제작진이 소음 정도를 한번 체크해 봤는데요. 코를 골기 시작했죠. 아, 시작됐군요. 측정 결과 77.3dB이라는 수치가 나왔습니다. 기차가 들어갈 때 철로 옆에서 재면 82dB 정도. 그 정도입니까? 그럼 기차 소리랑 거의 비슷한 수준에. 77dB면 그렇고요. 85dB이 넘어가면 남한테 또는 자기한테 소음성 난청을 일으킬 수 있습니다. 그럼 그분들은 가족에게 난청을 선물하는 건가요? 그럴 수도 있습니다. 문제가 심각하군요. 본인뿐만 아니라. 네. 1시간당 숨을 멈추는 횟수가 네네. 41번이었습니다. 아이고. 숨을 멈출 때 평균 25초를 갔었고요. 제일 길게 무호흡증이 있었던 게 50초까지 갔었습니다. 아이고. 50초 동안 숨을 안 쉬었다는 거죠. 네. 그래서 숨을 안 쉰 기간이 길 때 네. 산소 포화도, 우리 혈중 산소 포화가 네네. 떨어지는데 네. 옆에서 볼 때 저러다 죽는 거 아닌가 싶은 생각이 드는데 죽을 일은 없는 거죠. 죽을 수 있습니다. 그래요? 그거 심해지면 죽을 수도 있다는 얘기입니까? 돌연사의 가능성도 있습니다. 코골이 무호흡증을 치료하는 데 있어서는 수술적인 방법, 또 공기 압력으로 쓰는 양압기, 또는 입에 물고 자는 구강내 장치 이런 것을 활용해서 적극적으로 도와주고 있습니다.